ইহুদি নাসারা অলে বেচি ফেলাইয়ে টিঁয়ার বিনিময়ে। আঁরাও ফতোয়া ফাল্টাই ফেলাইর। আর এক্কান জিনিস, খুব সতর্ক, সাবধান, সতর্কতা আইবেন। ইয়ান অই যে আঁরা যে হনো কি অই, এনে ঠাস, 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 এত বড় বড় ফতোয়া মারি দির, মুফতি অল ফইয্যন্ত আঁ গরি চাই থাইবো। ইতে নামাজ ফরের দে না, ওইতে আজান দের দে না, ওইতে ইয়ান হর দে না, তে বেক্কিন জানি ফেলার। এহন যদি হই, অ বাজি, চাই সুরা ফাতিহা, অনো আরবি 29 হরফ আছে, 29 হরফর ফইলার হরফ তো হঅ। হইত ফাইত্তো ন। হইত ফাইত্তো ন। ফইলার হরফ যে আলিফ, ইয়ান হইত ফাইত্তো ন। আল্লাহ যে আল্লাহর নাম, আল্লাহর নাম সুন্দর গরি হইত ফাইত্তো ন। তে কিন্তু ফতোয়া দেওয়ার মাঝে বউত বড় মুহাদ্দিস, মুফতি অই গিয়ে। তুঁই এই ফতোয়া জানিলা হত্তুন? ওইতে লেখা হর, ওইতে লেখা হর, তুঁই ইতার ফিছে লেখা লাগি গিয়ে, তুঁই গান ঠিক গরো না। আগে নিজর গান ঠিক গরো বাদে। এত গরি হঅনর ফরদিও মসজিদর মাইদ্দে আগদি আইবার দরকার নাই। আর এক কাতার অইয়ে, ইয়ার ফরর কাতার গুন আইতে একামত দি ফেলাই, ইয়ার মাইকত কি আর এক্কিনা আওয়াজ শুইন্যার জমাত শুরু অর, এলা ঢুকো। এলা ঢুকিত ফারিবে, জমাত শুরু অর। ইন কি মুসল্লি? ইন কি আল্লাহর ভয়? নাকি কি? আল্লাহর ভয়, আল্লাহর কালাম যেত্তে ফুনে মানুষর কইলজা কাঁপে। ইয়া আল্লাহর কালাম ফুনি বাদি দিয়ে দিয়ে ঘাম মারে। আঁরার জাতি অলর কি অবস্থা? আল্লাহর দরবার কি জোয়াব দিয়ুম? হনো খবর নাই। আজিয়া যে 1 ঘন্টা দিয়ে দে কি আমার মাঝে, ওহ, কে কে হাঁসা শুরু গরি দিয়ে। অবু কেদ্দুর লাম্বা নামাজ ফরের হুজুরে, আঁই কিনে হাঁসি আর হুজুরে সতর্ক গরি। অনর নামাজও গেইয়ে গই। হুজুরে সতর্ক গইজ্জন দে, নামাজত্তুন খারেজ অই গিয়ে। বিনা উজরে কাঁসা, হনো হারন ছাড়া হাঁসিবে, নামাজ ভাঙি গিয়ে। সতর্কতা আইবেন। শুধু নামাজ ফইল্লে অইতো ন, নামাজর মাসালা শিখিবেন। নামাজ অনে থিয়াই ফরিত ন ফাইত্তে লাইগ্গুন, বই বই ফরিবেন, নিচি বইবেন। নিচি বইত ন ফাইত্তে লাইগ্গুন, এত্তে চেয়ার লইবেন। যতন শক্তি নিজে বইয়েরে ফাইজ্জুন, এতন নিচি ফরিবেন। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হনো রেওয়ায়াত নাই, ন ফাইজ্জু আঁই। নামাজ সম্পর্কে এতদিন বহুত দিন ফইজ্জি আলাই দিলি। নিচি বই ফইজ্জি, যেত্তে রুকু সিজদার টাইম অইয়ে, এত্তে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম থিয়াইয়েরে কেরাত আরো কিছু ফরিয়েরে তারপর দি রুকু সিজদা গইজ্জে। সতর্কতা আইবেন। হ্যাঁ, অনে হইতারা নাই, এতদিন ন জানিয়েরে ফইজ্জি, এন গরি ফইজ্জি, অন গরি ফইজ্জি, এহন আজিয়া যেত্তে জানির, এহন যদি আঁই বই যাই গই, আঁরে তো এলাকার মাইনষে খারাপ হইবো, অনে শিরিক গইজ্জন। অনে কি গইজ্জন? শিরিক গইজ্জন। শিরিক দুই প্রকার, বড় শিরিক, ছোড শিরিক। ইবা অইলদে মনর শিরিক, ইবা অইলদে বড় শিরিক, ছোড শিরিক। উগ্গা অইলদে আল্লাহর ফুয়াইন্নে কিয়রে মনে গরন, আল্লাহর জাতর মাঝে কিয়রে অংশীদার মনে গরন, ইয়ান কেন আল্লাহর মতো, ইয়ান কেন আল্লাহর ফুয়াইন্নে, এইল্লে যে মনে গইজ্জন ইতা এক্কেবারে শেষ। ইতা আবার নতুন গরি ইমান আনন ফরিবো। আর যারা এদ্দুর ন গরন, এই মাইনষরে দেহাইবার লাই এবাদত গইজ্জন, ইবা শিরিকে আকবর, শিরিকে আসগর, আসগর গইজ্জন। লোক দেহানো এবাদত আল্লাহর দরবার কোনোদিন কবুল অইতো ন। এই আল্লায় অনরে মুখ চাই মারি দিবো। আল্লায় অনরে মুখ চাই মারি দিবো। এতে কি দিবেন? এবাদত গইজ্জন, অ খোদা, আঁই তো এবাদত গইজ্জি, এবাদত তো তুঁই অমুক গরি খুশি গরিবার লাই গইজ্জো, ইতা তুঁই ন গইজ্জো। আঁর ভুল অইয়ে, ইয়ান আঁই সংশোধন গরি ফেলি। আঁই যেদিনত্তুন জাইন্নি, এদিনত্তুন সংশোধন। আর যে ব্যক্তি নামাজ ফইত্তো ন, ওই ব্যক্তির কি অবস্থা অইবো? ইনরে অনরে আঁই বুঝাইয়েরে তুলি ধরিত ফাইত্তাম ন। রসুল সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইয়ে দে, "من ترك صلاة متعمدا فقد كفر।" যে ব্যক্তি ইচ্ছাকৃতভাবে নামাজ ত্যাগ গইজ্জে, ওই ব্যক্তি কুফরি গইজ্জে, কাফের অই গিয়ে। হ্যাঁ, অনে হইতারন, অমুক হুজুরে এইল্লা হইয়ে, ইয়ান দিয়েরে অনে হইতারন, টানি টুনি হনমতে জোড়া তালি দিয়েরে অনত্তে ইমান ইয়ান আছে। এদ্দুর হইতারন। অনত্তে ইয়ান হইত ফারিবেন, কিন্তু ফরিফুর্ণ ইমানদার অইবার লাই অনত্তে কি গরন ফরিবো? নামাজ ফরন ফরিবো। এবং নামাজ ফরিবার লাই অনত্তে সব সময় প্রস্তুত থাহন ফরিবো। কিল্লাই অনে যদি মওতর ফরদি জান্নাতত যাইতে চঅন, প্রথম নম্বর শর্ত অইলদে অনর নামাজ। মিফতাহুল ওয়াজু ওয়া মিফতাহুল